여름이 되면 냉장고에 보관한 과일이라 해도 상태가 안 좋을 때가 있습니다. 며칠 되지 않아도 금세 물러지고 곰팡이가 피기까지 하죠. 그 원인은 바로 냉장고 속습기. 냉장고 문을 자주 열면 내부 습도가 높아져 과일이 상하게 됩니다. 그런데 이거 하나면 이 문제가 간단히 해결됩니다. 이것을 냉장고 칸막이에 두기만 하면 과일 표면이 눅눅해지지 않아요. 이것은 공기 중 습기를 흡수하고 과일 표면에 맺히는 물방울을 줄여줍니다. 주 1회 교체만 해주면 아삭아삭한 과일의 식감을 오래 유지하고 곰팡이도 예방됩니다. 커피가루나 녹차 티백도 좋지만 이것이 더 간편하고 경제적입니다. 여름철 냉장고 습기 관리, 이걸로 이제 간단하게 해결하세요. 이것은 바로 종이컵입니다.